హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ సాంగ్ మీద ఉంటుంది. సో సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సూపర్ వీడియో వచ్చింది ఫ్రెండ్స్. సో ఇంకా మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. తప్పకుండా జాయిన్ అవ్వండి. ముందుగా డెమో చూడండి ఫ్రెండ్స్. సక్రే సక్రే నిమే హాదిసానా అస్కనే పొరుల పేసియానా ఆహారే సుడిసి కున్కవానా. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం పక్క లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలే మర్చిపోకండి. సో నా కోసం తప్పకుండా లైక్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు 15 సెకండ్ నుంచి ఫోటో స్టార్ట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా. ఫోటోని అడ్జస్ట్ చేసుకోండి. కరెక్ట్గా రాకపోతే బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇట్లాగే చివరి వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 మొత్తం 3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. తప్పకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉంది. ఫస్ట్ ఫోటోని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా. టైమింగ్ దగ్గర మాత్రమే యాడ్ చేసుకోవాలి. సో 7 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర లాంగ్ ఫోటో ఉందిగా. ఈ ఫోటోని పేస్ట్ టైల్ పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో సేమ్ 8 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర. సో ఈ ఫోటో యాడ్ చేసుకున్నారు కదా. మళ్ళీ మధ్యలో ఉంటాయి ఇంకా ఇక్కడ 2 ఫొటోస్ 16 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర లాంగ్ ఫొటోస్ మాత్రమే ఉంటాయి. వీటిని ఇక్కడ 2 ఫొటోస్, ఆడ 2 ఫొటోస్, మళ్ళీ ఇంకో 2 ఫొటోస్ ఉంటాయి. సో ఇక్కడ 25 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర పేస్ట్. మళ్ళీ ఇంకో ఫోటో 26 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ ఫోటోతో ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా. టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో 15 సెకండ్ మందిగా ఫస్ట్ ఫోటో దీనికి పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్. ఇప్పుడు ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చివరి దాకా ఇలాగే కంటిన్యూ అవ్వండి. సో ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ఫాలో అవ్వండి. సో 1 బై 1 చివరి వరకు ఈ ఫొటోస్ యాడ్ చేసుకున్నాం కదా, వదిలేసి మళ్ళీ సేమ్ ప్రాసెస్. ఇక్కడ నుంచి 9 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూ. ఒక ఫోటో యాడ్ చేసి ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో సింపుల్ ప్రాసెస్ ఉంటుంది. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఫొటోస్ కరెక్ట్గా యాడ్ చేసుకోండి ఫ్రెండ్స్. ముందు వెనక కావద్దు ఎఫెక్ట్. సో కంటిన్యూగా ఇలాగే ఒక్కొక్క ఫోటోని క్లియర్గా చూసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. అలాగే యాడ్ చేసుకోండి. సో మిస్ కాకుండా, ఒక్కొక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా, నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరిగా 29 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే
ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉంది. సెకండ్ ఫోటో 1 సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో యాడ్ చేసుకున్నాం కాబట్టి అది వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు చివరి వరకు సేమ్ ప్రాసెస్. మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి పేస్ట్ చేసుకోవాలి, అంతే ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా ఇలా కంటిన్యూ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టకుండా వెళ్ళిపోకండి. నా కోసం ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి వీడియో గురించి, నైస్ అనో గుడ్ అనో. సో ఇలాంటి వీడియోస్ మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇలా మొత్తానికి కంప్లీట్ చేసుకోండి ఫ్రెండ్స్. 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో చివరి వరకు ఈ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. ఇంతటితో వీడియో కూడా కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ తప్పకుండా చూడొచ్చు. సో ప్రతి వీడియో ఇన్స్టాలో అండ్ టెలిగ్రామ్లో ఫుల్ సాంగ్తో వస్తుంది ఫ్రెండ్స్. తప్పకుండా ఫాలో చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.